Khoya Ingleng ahem me kecho hokvai cheplangdet. Karlitang Bina Ingtipi aphan cholangrem pen apran karmudet atum aphan kokthat pivek nangji pusi Haflong along kachesongpon. Son pho akemang aputhak pen USUKA Diphu Regional Committee atum pen kachesongpon. Aphrangsi birta kelang rat do-an aphan kardom pajirlo kardom, non birta thanji abang Sami Ujang Terangpi, non arju-ik tha birta angton pen. Constituency keparlopon Thong Timung arong amekar, Khoya Ingleng ahem, kedamtang Paipai niphai 18 aningve kopi koson pen lone, hem me kecho ahir kangtang rak ajok, hormu hortar angton pen me choponlaplo. Khoya Ingleng atum asopi inutvet pen hem chobochebomlo. Lapen kedamtang Paipai niphai 18 aningve me arihing ame kavedet pen ajok kephang ok pu amat asopi abang ta ajirpi ahemsi ajo sangdamlo. Lapen asopi kedo arum along ajo apor kelangdam abang kavedet pen ajok kopi koson pen lone hem me chodetlo. Laso ahem me kechopon along hormu hortar pen chenglok, kitap buhi, school uniform, sang phule phukok pen chenglok angton hormu hortar me kecho hokvai cheplangdetlo. Nonke chotun chodangji, kecho kejunji lapen asopi school kedunji aphan anta ajat ason ta avedetlo. Nonke kesung pen manghuprongsi dolo. Lasi KAAC CEM Doctor Tuliram Ronghang lapen Dhansiri MAC mate EM Tilottama Hasnu atum aphan nangrapvek tha pusi kesung kephovek Khoya Ingleng lapen asopi atum kachiningri. Tore neta hem duden ma, current hai ta hingno ma, hingno vek ma hem. Besar nang si do kuno. Ma. Besar hem si do kuno. Dak si me jan. Ama, pida wada bang lo, school dun pu pulo. Ma hem arlo si do lo. Ke hem anta me chola. Ke chethek dun longle chat ta, documents hai ta cholaplo, beri hai ta cholaplo. School uniform anta lo. School uniform anta cholaplo, non chingthang klok aperi an cholo ke. Lasi, kethek ding tahan anta choningri-lo, nangrap tha. Pan cholo. Nang men ke? Ne men Rubika Englengpi. Pan class charli ke? Non class 11 charli bomlo. Dima Hasao District keparlo Umrangso lakha 17 Gorompani Constituency angkang Longku Police Outpost keparlo Longku Rongkhelan Christian arong amekar Hemari Terang achor Karlitang Bina Ingtipi aphan kedamtang Paipai niphai 12 aningve L&T Company along chokomar bangpho atum cholangremsi apran armudetlo. Labangpho atum aphan ta raikom saiki atum pen nep ingnangpon-etlo. Adai kedovek bangpho atum aphan kokthat pivek nangji pusi rat atum thurpaksi erset prungset pen chesongponbomlo. Lason thakthaksi Paipai niphai 19 arni setame Karbi Anglong Women Justice Forum East pen West Karbi Anglong atum Dima Hasao alongri an paledamsi KSA, DSU pen chenglok kaprek kaprek so-arloso asong atum chelangsi Haflong Deputy Commissioner asaihem athengno along kachesong asai dengpon. Adai kedovek bangpho atum aphan kokthat pivek nangji pusi kachesong atum pen hangtaram. We want justice! Justice, justice! We want justice! Justice, justice! No justice, no rest! No rest, no rest! Justice, justice! We want justice! Justice, justice! We want justice! Justice, justice! No justice, no rest! No rest, no rest! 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 बलात्कारी को फांसी दो। फांसी दो, फांसी दो। बलात्कारी को फांसी दो। Justice, justice! No justice, no rest! No rest, no rest! We want justice! Justice, justice! No justice, no rest! No rest! So-arloso atum aphan achiklo ajonvang kachenek kaholo kacholangrem alam ke keklang so-arloso atum kejokvan kavedet ke ningduklo. So-arloso pulote khei dhorom alam avelo. So-arloso pulote isivetlo. Umrangso along inut a-Karbipi aphan cholangremdet pen apran karmudet anta Dima Hasao CEM angton abirta endundepin. Lasi lahai alam ke along Dima Hasao CEM ta kacherap kachetudunji aphan kachesong nimarli atum pen প্ৰত্যেক মাহত মাহ বুলি আমি ক'ব বিচাৰিছো, প্ৰত্যেক মাহৰ নিচিনা আমাৰ মহিলাসকল এনেকে ৰেপ কৰি, মাৰ্ডাৰ কৰি, এনেকে মানে ঘটনা বহুত ঘটিলে। তাৰ বাবে আমি আজি সদৌ দূৰৰ পৰা, ডিফুৰ পৰা আজি আমি মহিলাসকল আহি আজি ইয়াত প্ৰতিবাদ কাৰ্যসূচী ল'বলগীয়া হৈছে। কিয়নো মহিলা বুলি ক'লে আমি সকলোৱে সমান। ইয়াত জাতি জনগোষ্ঠী নাই, ইয়াত আপোনাৰ জাতি জনগোষ্ঠী, ধৰ্ম, এইবিলাক কোনো বিভেদ নাই। ইয়াত মহিলা বুলি ক'লে মহিলা, সৰুৰ পৰা বুঢ়ালৈকে, বুঢ়ীলৈকে, আইতাসকলৰ সমানলৈকে চব মহিলাসকলৰ কিবা মৰম, স্নেহ সকলোৱে বিচাৰিছে। তাৰ বাবে আজি ইয়াত ডিমা হাছাওত ইয়াত মণিপুৰী সংগঠন মহিলাসকল, জিমি নাগা মহিলা সংগঠনসকল আৰু ডিমাচা ষ্টুডেণ্ট ইউনিয়ন, ডিমাচা মহিলাসকল আৰু ইয়াত আমি সকলো একেলগত United Women Forum of Karbi Anglong East and West মহিলাসকল আৰু ইয়াত KSA আৰু ইয়াতে বহুত নেতাসকল আজি ইয়াত আমাৰ লগত যোগাযোগ কৰি পেলাই আমাৰ লগত আজি এই কাৰ্যসূচী অংশগ্ৰহণ কৰিছে, সহায় সহযোগিতা কৰিছে। তাৰ বাবে তেওঁলোককো মই ধন্যবাদ জ্ঞাপন কৰিছো। যিহেতু আমাৰ বিপদৰ সময়ত তেওঁলোকে আমাৰ লগত হাত দিছে, আমাৰ লগত চাথ দিছে, আমি বহুত বহুত তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছো। কিন্তু এটা কথা মই ক'ব বিচাৰিছো যে ইয়াত বৰ্তমান চৰকাৰ, ইয়াত CEM আছে, এই CEM ক'লৈ আছে, ক'ত লুকাই আছে? আমাৰ আজি এই ইমান ডাঙৰ ঘটনা হৈছে, আমাৰ কাৰ্বি মহিলাক ধৰ্ষণ কৰি পেলাই হত্যা কৰি দিলে। তাৰ পিছতো আজিলৈকে তেওঁৰ চেহেৰা দেখা নাই, তেওঁ উমৰাংচুতো যোৱা নাই, আমি শুনিছো। কিন্তু মই ক'ব বিচাৰিছো, আমাৰ তৰফৰ পৰা অনুৰোধ কৰিব বিচাৰিছো, আপুনি ওলাই আহক। আপোনাৰো মা থাকিব, আপোনাৰো ভণ্টি থাকিব, আপোনাৰো ছোৱালী থাকিব, আপোনাৰো বাইদেউ থাকিব, আপোনাৰো আইতা থাকিব। আপোনাৰ ঘৰৰ যদি, আপোনাৰ পৰিয়ালক যদি এনেকুৱা ধৰ্ষণ কৰি পেলাই হত্যা কৰে, তেতিয়াহ'লে আপোনাৰ মনৰ ভাৱটো কেনেকুৱা হ'ব? সেইটো মই আজি প্ৰশ্ন কৰিব বিচাৰিছো। আৰু এটা কথা মই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ কৰিব বিচাৰিছো, আমাৰ কাৰ্বি মহিলাসকলক কিবা সংৰক্ষণ বিচাৰিছো, সংৰক্ষণ দিয়ক। আমি এতিয়া বৰ্তমানলৈকে যেনেকে দেখিছো, আমি কাৰ্বিসকলে নগাঁৱত যাব নোৱাৰে, ডিমা হাছাওত থাকিব নোৱাৰে, ডিমাপুৰ যাব নোৱাৰে, গুৱাহাটী যাব নোৱাৰে, হোজাই যাব নোৱাৰে, নগাঁও, কি কয়, লংকা যাব নোৱাৰে। এনেকুৱা ঘটনা কিয় ঘটি আছে? গতিকে আমাক সুৰক্ষা লাগে, সুৰক্ষা দিয়ক, আমাক সুৰক্ষা লাগে, সুৰক্ষা বিচাৰিছো। আপোনালোকৰ চৰকাৰ বেটি বাচাও বেটি পঢ়াও বুলি আপোনালোকৰ চৰকাৰ শ্লোগান আছে। গতিকে আমিও মহিলা হয়, আপোনালোকৰ বেটি হয়, আপোনালোকৰ মা হয়, আপোনালোকৰ ভণ্টি হয়, আপোনালোকৰ বাইদেউ হয়। গতিকে আমাক সুৰক্ষা লাগে, কাৰ্বি মহিলাসকলকো সুৰক্ষা লাগে, আমি সুৰক্ষা বিচাৰিছো। আৰু যিহেতু এই কালপ্ৰিট এইটো কাৰ্বি, এইটো ষ্টেফান হানছে, এইটো কাৰ্বি নহয়, এইজন জন্তু হয়, এইজন জানোৱাৰ হয়, এইজন কাৰ্বিসকলৰ মৰম নাই। গতিকে তেওঁক আমি কাৰ্বি বুলি গণ্য কৰা নাই। 13 তাৰিখৰ পৰা তেওঁ এটা জন্তুহে, এটা জানোৱাৰহে। আৰু তেওঁৰ লগত যিটো চাৰিজন যিটো ধৰ্ষণ কৰিছে, ধৰ্ষণ কৰি হত্যা কৰিছে, সেই চাৰিজনকো আমি ইয়াৰ পৰা সকীয়াই দিব বিচাৰিছো, তেওঁলোকক অতি সোনকালে ফাঁচী দিব লাগে, সোনকালে ফাঁচী দিয়ক। আৰু যদিহে ফাঁচী নিদিয়ে, তেওঁলোকক যদি জাষ্টিচ আমি নাপাওঁ, আমাৰ বিনয় ইংতিপিৰ যদি জাষ্টিচ নাপাওঁ, তেওঁক যদি হত্যা, কি কয়, ফাঁচী নিদিয়ে, তেতিয়ালৈকে আমি আমাৰ আন্দোলনটো অব্যাহত ৰাখিব। আমি আন্দোলন কেতিয়াও আমি এনেকা কিবা হেৰি নৰখো। আমি যুদ্ধ কৰি থাকিম। অন্যথা আমি কাৰ্বি আংলং, ডিমা হাছাও, অসম আৰু ভাৰতবৰ্ষও আমি বন্ধ আহ্বান জনাবলৈ বাধ্য হ'ব। Diphu Regional Committee Usuka asong atum pen Paipai niphai 19 arni son pho akemang aputhak pen Diphu arongsopi tovar akung along kachesong asai kedeng. চলিছে, চলিছে, চলিছে। এই সংগ্ৰাম চলিছে। চলিছে, চলিছে। এই সংগ্ৰাম চলিছে। Karbi Anglong along primary lapen higher secondary school along vacancy do-an ta paplengpon serak nangji. Prapjin pen adui ahoi along 1951 demarcation ateng klemphit nangji. Prapjin pen Diphu Medical College Hospital atum keduk kesung pajok serak nangji. Prapjin pen Diphu Civil Hospital pado thusi parengver nangji. Lapen prapjin pen TET ke-un tang ariso ejang atum aphan anghoi pek serak nangji pusi Diphu Regional Committee USUKA atum pen kachesong pon. Laso kachesong pon along USUKA tiripi meiphu Bibison Teron lapen Jintu Hazarika atum chetongdun. আছে। কিন্তু কাৰ্বি আংলঙত 1500ৰে অধিক যিসকলে মানে শিক্ষিত নিবনুৱা যুৱক যুৱতী, তেখেতসকলে এই যিটো six schedule TET যিটো উত্তীৰ্ণ হোৱাৰ পিছতো তেখেতসকলক নিযুক্তি দিয়া হোৱা নাই। সেয়েহে আমি দাবী উত্থাপন কৰিছোঁ যে অতি শীঘ্ৰে যিসকলে six schedule TET উত্তীৰ্ণ পৰীক্ষাৰ্থী অতি শীঘ্ৰে তেখেতসকলক শিক্ষক নিযুক্তি দিব লাগিব। আৰু এই চেগতে আমি ক'ব বিচাৰিছোঁ যে এই শাসকীয় বিজেপি চৰকাৰ তেখেতসকলে সদায় কৈ থাকে যে সবকা সাথ, সবকা বিকাশ, সবকা বিশ্বাস। আৰু আমি ক'ব বিচাৰিছোঁ যে ডিফুত ডংকামোকাম উন্নয়ন হ'লে কাৰ্বি আংলঙত উন্নয়ন নহয়। কাৰ্বি আংলঙত যদি সঁচা উন্নত অৰ্থত উন্নয়ন হ'ব লাগে, তেতিয়াহ'লে আপোনাৰ কাৰ্বি আংলঙৰ চুকে কোণে উন্নতি হ'ব লাগে, উন্নয়ন হ'ব লাগে, তেতিয়া কাৰ্বি আংলঙৰ মানে উন্নয়ন হ'ব, উন্নয়ন বুলি আমি ক'ব বিচাৰিছোঁ। আৰু আমি এই চেগতে ক'ব বিচাৰিছোঁ যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ক'ব বিচাৰিছোঁ যে কাৰ্বি আংলং জিলা হৈছে অসমৰ অভিন্ন অংগ। কাৰ্বি আংলং জিলা হৈছে অসমৰ অভিন্ন অংগ। সেয়েহে সদায় মানে আপোনালোকে দিছপুৰত বহি থকা মন্ত্ৰীয়ে হওক, বিধায়ক হওক বা মুখ্যমন্ত্ৰী, বিশেষকৈ বৰ্তমান যিটো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেখেতে যিটো মাহেয়া দৃষ্টিৰে কাৰ্বি আংলং ৰাইজক এই চোৱা হৈছে, কাৰ্বি আংলং ৰাইজক যিটো চোৱা হৈছে, এই মানে অতি শীঘ্ৰে আপোনালোকে মানে এনেধৰণে যিটো মাহেয়া দৃষ্টিৰে চোৱা, এইটো বন্ধ কৰক, বন্ধ কৰক বুলি আজি আমি এই প্ৰতিবাদী থলীৰ পৰা আমি সকীয়াই দিব বিচাৰিছোঁ। আৰু অনাগত দিনবোৰত, হা? মেমৰেণ্ডাম আমি অতি শীঘ্ৰে আপোনাৰ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰংহাং ডাঙৰীয়া আমি এখন স্মাৰক পত্ৰ প্ৰদান কৰা হ'ব। এই পাঁচটা মূল দাবী লৈ পেলাই আমি অতি শীঘ্ৰে আমি এই মেমৰেণ্ডাম বা স্মাৰক পত্ৰ প্ৰদান কৰা হ'ব। এইখিনিয়ে, ধন্যবাদ। আজিৰ Pini abirta la-ansi kangtonlo, kardom.